chapter 8. Περὶ δὲ τῶν εἰδωλοθύτων οἴδαμεν ὅτι πάντες γνῶσιν ἔχομεν, ἡ γνῶσις φουσιοῖ, ἡ δὲ ἀγάπη οἰκοδομεῖ. Ἡ δέ τις δοχὴ ἔδεναι τί οὐδὲπο οὔδεν ἐγνώκειν, καθὼς δὲ γνῶναι. Ἡ δέ τις ἀγαπᾷ τὸν Θεὸν οὕτως ἐγνώσθαι ὑπ᾽ αὐτοῦ. Περὶ τῆς βρώσεως οὖν τῶν εἰδωλοθύτων οἴδαμεν ὅτι οὔδεν εἴδωλον ἐν κοσμῷ καὶ ὅτι οὐδεὶς Θεὸς ἕτερος ἢ μὴ ἕς. Καὶ γὰρ ἕπερ ἦσιν λεγόμενοι θεοὶ ἦτε ἐν οὐρανῷ ἦτε ἐπὶ τῆς γῆς, ὥσπερ ἦσιν θεοὶ πόλοι καὶ κύριοι πόλοι. Ἀλλ᾽ ἡμῖν ἕς Θεὸς ὁ Πατήρ, ἐξ οὗ τὰ πάντα, καὶ ἡμεῖς εἰς αὐτόν, καὶ ἕς Κύριος Ἱεσοὺς Χριστός, δι᾽ οὗ τὰ πάντα, καὶ ἡμεῖς δι᾽ αὐτοῦ. Ἀλλ᾽ οὐκ ἦν πᾶσιν ἡ γνῶσις, τίνης δὲ τῇ συνειδήσει τοῦ εἰδώλου ἕως ἄρτι ὡς εἰδωλοθύτων ἐσθίουσιν, καὶ ἡ συνείδησις αὐτῶν ἀσθενὴς ὅσα μολύνεται. Βρώμα δὲ ἡμᾶς οὐ παριστήσιν τῷ Θεῷ, οὔτε γὰρ εἰ φαγόμεν περισιουόμεν, οὔτε ἐὰν μὴ φαγόμεν ὑστερούμεθα. Βλέπετε δέ, μηπὼς ἡ ἐξουσία ὑμῶν αὕτη προσκόμμα γεννῆται τοῖς ἀσθενοῦσιν. Ἐὰν γὰρ τίς ἰδῇ σὲ τὸν ἔχοντα γνῶσιν ἐν εἰδωλιῷ κατακείμενον, οὐκὶ ἡ συνείδησις αὐτοῦ ἀσθενοὺς ὄντος οἰκοδομηθήσεται εἰς τὸ τὰ εἰδωλοθύτα ἐσθιεῖν; Καὶ ἀπολεῖται ὁ ἀσθενῶν ἀδέλφος ἐπὶ τῇ σῇ γνώσει, δι᾽ ὃν Χριστὸς ἀπεθάνεν. Οὐτῶς δὲ ἁμαρτανόντες εἷς τοὺς ἀδέλφους καὶ τουπτόντες αὐτῶν τὴν συνείδησιν ἀσθενοῦσαν εἰς Χριστὸν ἁμαρτάνετε. Διὸ πῦρ ἡ βρώμα σκανδαλιζεῖ τὸν ἀδέλφον μου, οὐ μὴ φαγὼ κρέα εἰς τὸν αἰῶνα, ἵνα μὴ τὸν ἀδέλφον μου σκανδαλισῶ.